네, 안녕하세요. 석주입니다. 오늘은 여기는 울진 체육공원에 왔습니다. 울진을 여기서 해서 왕피천으로 해서 불영계곡으로 올라갔다가 다시 돌아오는 코스로 라이딩을 할 겁니다. 약 한 61km 정도 됩니다. 오늘 몇 킬로라고요? 61kg. 61킬로요. 61.5. 맥주 한 개 먹었어? 가지고 한 개 먹어, 한 개 먹어. 나 모양이가 먹으려면. Never really know what's going on. Look at me sometimes like all you want to do is run. Hear me out, hear me out.
도로 나는 임도인 줄 알았더니 환상적이네. 어? 전부 건강소리고.